สวัสดีค่ะเพื่อนๆ มื้อนี้ก็มาพบกับช่องมาดามโบอีกแล้วจ้า โอ้ย มื้อนี้ข่อยนั่งเฝ้าตะเว็น ข่อยสิถ่ายตะเว็นตกดิน ข่อยมัวแต่เฮ็ดคลิป ข่อยมัวแต่นั่งกินข้าว เลิกงานมาหิวข้าว มัวแต่นั่งกิน ตะเว็นตกดินหนีจากข่อยพี่น้องจ้า ตะเว็นตกดินตอนนี้ก็ประมาณบ่าย 2 โมงจ้ะพี่น้อง บ่าย 2 โมงตะเว็นตกดินนะคะ ตอนนี้ก็บ่าย 3 โมงแล้วจ้ะ ข่อยลืมสนิทพี่น้อง คิดได้มันก็ตกลงไปแล้วจ้ะ ก็เห็นส่ำนี่ล่ะ เอามาให้พี่ให้น้องได้เบิ่งจ้ะ อากาศมันหนาว อากาศมันเย็น มื้อนี้ก็อยู่ที่ 3 องศานะคะ ข่อยก็บ่อยากออกไปข้างนอกค่ะ มันเย็นคักโพด ก็หาอยู่หากินข้างหน้าต่างนี่ล่ะพี่น้อง ข่อยก็เฮ็ดคลิปเฮ็ดอิหยังข้างหน้าต่างนี่ล่ะจ้ะ อดสาเบิ่งเอาให้ข่อยแหน่เด้อจ้ะเด้อพี่น้องจ้ะ นี่ล่ะจ้ะ โอ้ย ข่อยเสียดายเด้ ข่อยเสียดายเด้ มันหาโอกาสยากเด้อพี่น้อง เพราะว่าอากาศมันเย็น อากาศมันหนาว คันอากาศหนาวแล้วก็มันสิเป็นครึมๆ มืดๆ ทึบๆ เนาะ แต่ว่ามื้อนี้มันมีแสง มันมีแดดจ้า ตะเว็นตกดินก็บ่าย 2 โมงตรงเป๊ะเลยจ้ะพี่น้องจ้า ตอนนี้ก็บ่าย 3 โมงแล้วจ้ะ ข่อยคาแต่กินข้าวอยู่ ข่อยลืม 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 ลืมสนิท มาคิดได้อีกเทื่อนึง มันตกลงไปแล้วจ้ะพี่น้อง กะซ่างมันเถาะ เบิ่งเอาส่ำนี่ละ คลิปนี้ข่อยก็สิมาถ่ายสั้นๆ ให้พี่ให้น้องได้เบิ่ง ข่อยบ่ออกไปข้างนอกเด้อ มันหนาว ยามข่อยใส่เสื้อผ้า ยามข่อยใส่เสื้อผ้า ข่อยก็คิดเห็นนั่น อิหยัง เปรี้ยวโคอะนะ เพิ่นเฮ็ดแหนมอยู่บ้านเฮาน่ะแหมพี่น้อง แกะออกมีแต่ใบตองน่ะแหม เนื้ออยู่ข้างในนิดนึง ข่อยก็สิประมาณนั้นล่ะ ยามข่อยใส่เสื้อผ้าเนาะ ถอดออกก็เหลือโตน้อยๆ ข่อยใส่จนข่อยสิย่างบ่ได้พี่น้อง ข่อยใส่สี่โตเสื้อ ใส่สี่โตพี่น้อง ใส่จนสิย่างบ่ได้ ยัดเข้า ยัดเข้า ใส่ไปข่อยก็นึกถึงแหนมอยู่บ้านเฮาเนาะ ที่เพิ่นใส่ใบตองหลายๆ ห่อใบตองหลายๆ ข่อยก็คิดฮอดแต่แหนมนั่นน่ะ ใส่เสื้อผ้ายามใดคิดฮอดแต่แหนมพี่น้อง โอ้ มันเป็นแนวนี้ตั๋วเนาะ ว่าซั่นดอก อันแหนมบ้านเฮาน่ะเพิ่นขายใบตอง ว่าซั่น อันทางข่อยอยู่พี้ ข่อยใส่เสื้อผ้า เพราะว่าข่อยหนาวจ้ะพี่น้อง ข่อยใส่สี่โตจ้ะ สี่โต สี่โตกับเสื้อกันหนาวนะจ๊ะเนาะ สี่โต ใส่สี่โตกับเสื้อกันหนาว ทางนี้เพิ่นเอิ้นเสื้อยักษ์หั่นน่ะ ไปเบิ่งทางบ้าน เพิ่นก็เริ่มติดฟอกติดไฟแล้วเด้อพี่น้อง ติดไฟ ใกล้สิคริสต์มาสแล้วเนาะจ้ะเนาะ ใกล้สิคริสต์มาสแล้วก็ เพิ่นก็ติดไฟ ติดตกแต่งประดับบ้านด้วยไฟแสงสี เบิ่งไปทางใดก็สิมีแต่แสงไฟที่เพิ่นติดรอบบ้านเนาะจ้ะเนาะ บ้านข่อยหลังคามันสูง ข่อยเฮ็ดบ่ได้ อยู่เฮ็ดผู้เดียวบ่ได้ กว่าลูกกว่าผัวสิเลิกงานมาก็มืดค่ำละพี่น้อง เพราะว่าตะเว็นอยู่นี่มันตกดินบ่าย 2 เนาะจ้ะเนาะ บัดนี้อันนี้บ่าย 3 บ่าย 3 มันก็เริ่มมืดแล้ว บ่าย 4 โมง 4 โมงแลงมืดตึ๊บเลยนะพี่น้อง 4 โมงแลงนี่มืดตึ๊บเลยอะ 4 โมงแลงนี่พอปาน 5 ทุ่ม อยู่นี่ คันหน้าหนาวจ้ะ คันหน้าหนาว คันหน้าร้อนก็ โอ้ย กว่าสิมืด พุ้นละ 5 ทุ่มพุ้นละพี่น้อง 5 ทุ่ม 5 ทุ่มครึ่งจั่งมืดเนาะจ้ะเนาะ คันหน้าร้อนน่ะนะ คันหน้าร้อน 5 ทุ่มจั่งมืดจ้ะพี่น้อง ตี 4 ก็แจ้งจั่งซี้นะ คันหน้าร้อนเด้อนี่ แต่ว่าคันหน้าหนาวนี่บ่าย 2 โมงก็ตะเว็นตกดิน 4 โมงแลงนะคะ 4 โมงแลงมืดตึ๊บ 4 โมงแลงมืดตึ๊บ ไปแจ้งก็พุ้นละ 10 โมงเช้าพี่น้อง 10 โมงเช้า 11 โมงเช้า มันก็สิช้าไปเรื่อยๆ เรื่อยๆ เรื่อยๆ เนาะ เทื่อก็แจ้ง ตอนแรก เดือนแรกอะ 9 โมงเช้า 10 โมงเช้า 11 โมงเช้าจั่งซี้ สิไปแจ้งสว่างเนาะ แจ้งก็พอพุ่มพูหั่นล่ะ สิกลับกัน หน้าร้อนก็สิแจ้งอยู่หมดมื้อ หน้าหนาวก็สิมืดอยู่หมดมื้อ ไปเฮ็ดงานก็ไปมืดมามืดจ้ะพี่น้อง เพราะว่า 6 โมงเช้า 7 โมงเช้านี่บ่ทันได้แจ้งเด้อพี่น้อง ว่าสิไปแจ้ง 9 โมง 10 โมงเช้าพี่น้อง หน้าหนาวนี่ เอาละ ข้อยก็ออกมาจ่มให้ผู้เจ้าได้ฟังกันส่ำนี้ล่ะจ้ะ บ่ออกข้างนอกดอกพี่น้อง หาอยู่หากินนำข้างหน้าต่างนี่แหละจ้ะ โอเคเนาะ ไว้พ้อกันคลิปหน้าค่ะ คลิปนี้ก็สวัสดีค่ะ